అన్న మీ పేరన్నా? చందు. మీరు ఎక్కడి నుంచి వచ్చారన్నా? యాచారం మండలం. యాచారం. ఎట్లా అనిపించింది అన్న ఈరోజు ఈ క్లాస్ ఎట్లా అనిపించింది? మీరు ఇంకా రైతులకి మీకు ఇంకేమైనా సలహాలు ఇవ్వగలరు? ఇన్ఫర్మేటివ్ ఉంది. ఇట్లాంటి అవగాహన ప్రోగ్రామ్స్ ఇంకా వీలైనన్ని కావాలి. ఒకటి ఏంటంటే ఆల్రెడీ ఎగ్జిస్టింగ్ లేకపోతే న్యూ ట్రెండ్ వాళ్ళు ఎవరైతే ఎర్లీ బర్డ్స్ వాళ్ళు రావాలనుకుంటున్నారో వాళ్ళు డబ్బులు పెట్టి ఇబ్బంది పడి లేకపోతే ఖర్చు పెట్టి ఇన్ఫర్మేషన్ వాళ్ళంతలో వాళ్ళు తెలుసుకోవడం కన్నా ఇట్లాంటి సెషన్స్ ఏమైనా 4-5 జరిగినా దానివల్ల సీనియర్స్ కానీ లేకపోతే ఇంకేమైనా ప్రోడక్ట్స్ ఉన్నా కానీ బ్రీడర్స్ కానీ లేకపోతే మార్కెటింగ్ టెక్నిక్స్ కానీ లేకపోతే ప్రాక్టీసెస్ కానీ ఇలాంటివి ఏమైనా సీనియర్ ఫార్మర్స్ నుంచి జూనియర్ ఫార్మర్స్ తెలుసుకోవడానికి వీలుంటుంది. అండ్ కొంచెం డెప్త్ సబ్జెక్ట్ మాట్లాడాలి అంటే ఇంకా ఎఫిషియెంట్గా యాక్చువల్లీ ఈరోజు వెటర్నేరియన్స్ ఎక్స్పెక్ట్ చేస్తున్నాడు. ఇంకా ఎఫిషియెంట్గా అంటే నెక్స్ట్ వెటర్నేరియన్స్తో కూడా ప్లాన్ చేస్తే బాగుండేది. బట్ యాజ్ ఆఫ్ నౌ టుడే ఈజ్ వెరీ ప్రోగ్రెసివ్, ఇన్ఫర్మేటివ్ అండ్ హైలీ ఇంటరాక్టివ్. ప్రాక్టికల్ ఎక్స్పీరియన్స్ లిటిల్ బిట్ ఏదైతే మనము ఒక్క పార్ట్లో ఒక సెషన్లో ఒక చిన్న సెషన్లో తెలుసుకొని ఒక లాంగ్ సెషన్లో సీనియర్ ఫార్మర్స్ ఎవరైతే ఉన్నారో వాళ్ళు చెప్పడం వల్ల చాలా బెనిఫిట్ జరిగింది. మీకు డైరీ ఫామ్ ఉందా? మీకు ఎన్ని బఫెలోస్ ఆర్ కౌస్? యాక్చువల్లీ మేము బీఆర్ ఫ్రమ్ అగ్రికల్చర్ ఫ్యామిలీ. మాది ఏంటంటే ట్రెడిషనల్ అగ్రికల్చర్ ఫ్యామిలీ. ఎట్లా అంటే ఇట్స్ నాట్ కమర్షియల్ యాంగిల్లో చేయాలి అన్న దాంతో చిన్న లిటిల్ బిట్ ఆఫ్ R&D జరుగుతుంది. ఏ ఫీడ్కి ఎంత మిల్క్ వస్తుంది, డిఫరెంట్ టైప్స్ ఆఫ్ 4 యానిమల్స్ పెట్టుకొని ఒకటి లోకల్, ఒకటి HF, ఒకటి ముర్రా, ఇట్లా కపుల్ ఆఫ్ యానిమల్స్ పెట్టుకొని ప్రస్తుతానికి మేము అదే ప్రోగ్రాంలో ఉన్నాము. నెక్స్ట్ ఫ్యూచర్లో ఎక్స్టెండ్ అవుతాం. దానికి చంద్రారెడ్డి గారు మిగతా 2-3 ఫార్మర్స్తో ఫీడ్బ్యాక్ తీసుకుంటున్నాం. ప్రజెంట్ ఎన్ని బఫెలోస్ ఎన్ని ఉన్నాయన్నా మీకు? మాది చెప్తున్నాను కదా, ఓన్లీ కపుల్ ఆఫ్ యానిమల్సే ఉన్నాయి ఆల్ టుగెదర్. కాకపోతే ఏంటంటే ఇప్పుడు చేయాల్సింది ఏంటంటే ఫస్ట్ డైరీ ఫామ్లో అందరికీ డైరీ ఫార్మర్స్కి కావాల్సింది ఫస్ట్ థింగ్ ఏంటంటే మార్కెటింగ్. డైరెక్ట్ మార్కెటింగ్ లేకపోతే ఫార్మింగ్ లేదు, సస్టైన్ అవ్వలేము. ఎందుకంటే కాస్ట్ ఆఫ్ ప్రొడక్షన్ని కాస్ట్ ఆఫ్ సేల్కి మనం చేసుకొని అండ్ ఇన్వెస్ట్మెంట్ కూడా హై అయిపోయింది ఈరోజు. అండ్ బ్రీడ్ డెవలప్మెంట్ ఇవన్నీ కలిపి చేసుకోవాలి అంటే కాస్ట్ ఆఫ్ ప్రొడక్షన్ని, కాస్ట్ ఆఫ్ మార్కెటింగ్ని, కాస్ట్ ఆఫ్ సేల్ని ఈ మూడింటిని మేనేజ్ చేసుకోగలిగితేనే డైరీ సస్టైన్ అవుతుంది. దాని మీదనే ప్రస్తుతానికి జరుగుతుంది. వెరీ సూన్ మేము ఎప్పుడైతే ఎక్స్టెండ్ చేస్తామో అప్పుడు ఇన్ఫార్మ్ చేస్తాం. థ్యాంక్ యూ సార్. మహేష్ ఎక్కడి నుంచి వచ్చారు? నేను మాడుగుల డిస్ట్రిక్ట్ రంగారెడ్డి. ఓకే. మీరు డైరీ ఫామ్ పెడదామని వచ్చారా? మీ క్లాస్ విన్నారు కదా, ఎలా అనిపించింది? క్లాస్ బాగా అనిపించింది. నాకు ఏంటంటే ఆల్రెడీ ఒక 3 ఆవులు ఉన్నాయి. దీంతోపాటు ఇంకా కొత్తగా డైరీ ఫామ్ కట్టాను అనమాట, 50 ఫీట్లది. దాంట్లో ఇంకో 10 ఎనిమల్స్ ఏమైనా తెచ్చి చేద్దామని. ఎట్లుంటుంది, ఏ ఎనిమల్ అయితే బెటర్ ఉంటుంది, HF బెటర్ ఉంటుందా, సైవాల్ బెటర్ ఉంటుందా, లేదా బర్రె బెటర్ ఉంటుందా, అలా దానికోసమని వినడానికి వచ్చినాం. ఇప్పుడు దానికి తెలిసింది ఏంటంటే బర్రె తీసుకుందాం అనుకో, బయట పాలు అమ్ముకుంటే బర్రె బెటర్. లేదంటే మేము ఇప్పుడు డైరీ ఫామ్లో పోసుకోవాలంటే HF కావులే బెటర్. అది కూడా HF కావులు ఎలా అంటే ఒక 75% బ్రీడ్ అయితేనే మన వాతావరణానికి తట్టుకుంటాయండి. హైబ్రిడ్ గుజరాత్ నుంచి అక్కడ తెచ్చుకుంటే తట్టుకోలేవని ఇక్కడ ఉన్న సార్ వాళ్ళందరూ చెప్పిన మాట అది. నాకు అర్థమైందంటే హైబ్రిడ్ కాకుండా 75% ఇక్కడ లోకల్ దొరుకుతాయి కదా మనకు HF, అది తీసుకుంటే బెటర్ అని చెప్పింది. బర్రె పాలు అయితే బయట అమ్ముకుంటే బెటర్. అలా ఒక 10 ఎనిమల్స్ తీసుకుందామని ప్లానింగ్ ఉంది. ఓన్ ల్యాండ్ ఉందండి? ఓన్ ల్యాండ్ ఉంది. వాటర్ కూడా మనకు సోర్స్ ఇంటికాడ నుంచి ఒక 6 acres ల్యాండ్ ఉంది. హోమ్ ముంగల్ నుంచి ల్యాండ్ మొత్తం ఒకటే బిట్. ఒక 2 బోర్లు ఉన్నాయి. ఇంకా సూపర్ నేఫియర్ నాటిన రీసెంట్గా 1 ఎకరం నాటిన. ఇంకో ఎకరం నాటిన తర్వాత తీసుకోదాం. షెడ్ కూడా ప్రాపర్గా కంప్లీట్ అయింది, 50 ఫీట్స్ది. అది మొత్తం కంప్లీట్ అయినా ఇంకో 2 months తర్వాత తెద్దామని చూస్తున్నాం. ఒక 10 ఎనిమల్స్లో అయితే ఒక 9 ఎనిమల్స్ ఇక్కడ. క్లాస్ అయితే బాగా అనిపించింది అన్న. మీరు సాటిస్ఫాక్షన్ అన్న. అంత దూరం వచ్చినందుకు ఓకే, మీకు వర్కౌట్ అంత. ఫుడ్ ఎలా ఉంది? ఫుడ్ బాగానే ఉందన్న. ఫుడ్ మంచిగా ఉంది, కేరింగ్ కూడా బాగానే ఉంది, అంత మంచిగా ఉంది. నేను ఆల్రెడీ CB న్యూస్ ఛానల్ మీరు కూడా పెడతా ఉంటారు కదన్న, పంజాబ్ నుంచి మీరు పెట్టినది
డైరీ ఫామ్ ఒకటి పెట్టారు. అవునవునవును. అది వాళ్ళకు నేను నా కస్టమర్ నెంబర్ అనుకుని ఫోన్ చేస్తే అన్న వాళ్ళకి పోయింది. మాట్లాడితే ఇక 70,000కి 30 లీటర్ మిల్క్ కెపాసిటీ అన్నారు. అదే నాకు అక్కడ హైబ్రిడ్ ఉంటాయంట కదా ఆవులు, ఇక్కడ లో బ్రీడ్స్ ఉంటాయి. అదే కనుక్కుందాం ఏ ఆవులు అయితే బెటర్ అని మార్నింగ్ వచ్చాను నేను. యాక్చువల్గా మార్నింగ్ వచ్చి ఇటు వచ్చేవరకు 10:30 9 o'clock ఉందన్నారు కదా. నేను 9 o'clock అరంగోడ్కి వచ్చా. అరంగోడ్కి వచ్చి అన్నకి ఫోన్ చేసి 10 వరకు పోస్ట్ పోన్ చేస్తామన్నారు. సరే అని చెప్పి ఒక హాఫ్ అన్ అవర్ ఆర్డర్ స్పెండ్ చేసి ఇక్కడ వచ్చిన. అదే ఇంకా గుజరాత్ బ్రీడ్ అయితే ఇక్కడ పనికి రాదు అని తెలిసింది. హైబ్రిడ్ ఉంటాయండి అక్కడ అనిమల్ అయితే ఇక్కడ సెట్ కాదు. ఇక్కడ మార్కెటింగ్ అది హైబ్రిడ్, ఇక్కడ మనకు టెంపరేచర్కి సెట్ కావు అంతే. థ్యాంక్ యూ. నమస్తే అండి, మాది నల్గొండ డిస్టిక్ పాల్వాయి విలేజ్. మేము డైరీ ఫామ్ ఓనర్ అండి. ఈరోజు CBC న్యూస్ వాళ్ళు, అగ్రో ఇన్ఫర్మేషన్ వాళ్ళు డైరీ అవగాహన సదస్సు హిందుస్థాన్ డైరీ డెవలప్మెంట్ వారు పెట్టితే ఇక్కడికి రావడం జరిగింది. ఇక్కడ నాతో పాటు డైరీ ఫామ్ ఓనర్స్, కొత్త రైతులు అందరూ వచ్చి ఈ శిక్షణ తరగతులలో పాల్గొన్నారు. ఎన్నో తెలియని విషయాలు చెప్పినారు. ఈరోజు ఇక్కడ అరేంజ్మెంట్స్ బాగున్నాయండి. మాకు ఎన్నో ప్రశ్నలకు అన్ని సమాధానాలు దొరికినాయండి. థ్యాంక్ యూ అండి. మీకు ఎన్ని గేదెలు? నాకు ఒక 100 ఎనిమల్స్ ఉన్నాయండి. 50 కౌస్, 50 బఫెలోస్ ఉన్నాయండి. నా డైరీ స్టార్ట్ అయ్యి 12 years అయిందండి. పర్వాలేదండి, డైరీ రంగం వల్ల మంచి అభివృద్ధి పాదంలో నడుస్తున్నాను. రైతు సోదరులందరికీ నమస్కారం అండి. నా ఛానల్ని ఎంతగానో ఆదరిస్తున్న ప్రతి ఒక్కరికి కూడా థ్యాంక్ యూ వెరీ మచ్ అండి. ఈ వీడియోని ఫస్ట్ టైం మన ఛానల్లో చూస్తున్నవారు ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి.